หลังจากที่แถวบ้านเขาเริ่มตัดอ้อยออกจนว่าเบิดสู่แปลงแล้ว มันก็เริ่มเข้าสู่ช่วงฤดูร้อนแบบเต็มตัว ลุงเชฟลาวก็เลยเว้ากับเจ้าของว่า บ้า มื้อนี้อากาศมันคืออ้าวคักแท้ ลาวก็เลยเกิดแรงบันดาลใจได้นำเอาก้อนซิลิโคนไปผ่านกระบวนการละลายแล้ว จากนั้นก็นำมาราดไปที่ตีนของเพิ่น พอเวลาผ่านไปจัก 10 นาทีกว่าๆ ซิลิโคนที่เพิ่นเอามาแต้มตีนเพิ่นไว้ก็ได้แห้งเป็นที่เรียบร้อยแล้ว ขั้นตอนต่อมาลุงเชฟเพิ่นก็ได้เอาไข่จำนวนแผงหนึ่งตอกลงไปในชามเลด แล้วก็ทำการเทแป้งลงไปคลุกเคล้าผสมจนกลายเป็นเนื้อละเอียด หลังจากนั้นลาวก็เอามาผ่านกระบวนการกรองอีกชั้นหนึ่ง พอไข่ผสมกับแป้งของลาวผ่านกระบวนการอุ่นจากกระทะเรียบร้อยแล้ว ลาวก็เอามาลดอุณหภูมิด้วยน้ำเย็น จากนั้นก็ทำการเทลงไปในโบกตีนของลาว พอมันเต็มโบกซะแล้ว ลาวก็เอาไปยัดไว้ในตู้แช่ ปล่อยถิ่มไว้แบบนี้ประมาณครึ่งชั่วโมง หลังจากที่เนื้อไอศกรีมมันจับโตกันจนกลายเป็นก้อนแข็งๆ เป็นตาแซ่บเรียบร้อยแล้ว พ่อใหญ่ลาวก็ได้ค่อยๆ แกะเปลือกซิลิโคนออกอย่างระมัดระวัง จนได้แท่งไอติมออกมาหน้าตาเป็นตาแซ่บขนาด แต่ทว่าขั้นตอนหรือกระบวนการเฮ็ดไอติมของพ่อใหญ่เชฟก็ยังบ่ทันได้แล้วส่ำนี้ ลาวได้เอาก้อนช็อกโกแลตของลาวไปทำการละลายในกระทะ จากนั้นก็ตักขึ้นมาต้วยที่หน้าไอศกรีม พอโรยเม็ดงาหอมๆ เรียบร้อยแล้ว ลาวก็ยื่นไปให้พี่อ้ายลาวลองชิมเบิ่ง หลังจากที่พี่อ้ายของลาวได้ทดลองชิมเบิ่งแล้ว ลาวก็เลยบอกว่า โอ้ แก้ร้อนในได้ดีคักขนาด แล้วสำหรับท่านผู้ชมทางบ้านล่ะครับ คิดว่าไอติมแท่งของพ่อใหญ่เชฟแปลกพอที่ท่านผู้ชมทางบ้านจะยอมกดไลค์ให้บ่ครับ